이 비를 맞으며 저렇게 있는 성악산의 말입니다. 또 한 마리가 반대편 쪽에 있는데 저 녀석은 자꾸 뜁니다. 그래서 몸의 체온을 유지하느라 자꾸 움직이고 있고요. 이렇게 움직이면서 몸의 체온을 유지하느라 마구 뜁니다. 밤새 저렇게 비를 맞고 있었을 테니 얼마나 체온이 떨어질까요? 안타까움이 이루 말할 수가 없습니다. 멀리 돌았다가 다시 돌아오고 현재 그러고 있는 상황입니다.